大康自然健康中心成立于1987年，率先将自然疗法、同类疗法同埋碗肠水疗引进香港。我哋提供各项整全性治疗方式，排除体内毒素，增强自身免疫系统，一切尽在大康自然健康中心。电话25773798，网址www.naturalhealing.com.hk。同类疗法是一种已经有250多年历史的医疗方法，属于全球第二大的医疗体系，有超过5亿人口采用。现在注册的同类疗法医生已经得到75个国家的政府认可行医资格。其实同类疗法一直都获得众多的知名人士拥护，美国150年来的11任总统，另外英国皇室数代成员，自1830年开始，一直有同类疗法医生照顾。英女王伊丽莎白二世在生查理斯王子的时候出现难产，全靠一剂同类疗剂星麻二百斯，王子才能够顺利地出世，否则就要剖腹产子了。同类疗法在世界各种医疗中属于最安全的医疗方法，非常之适合孕妇和婴儿使用。印度国父甘地称赞同类疗法是他认识的各种医疗之中疗效最高和最广泛的医疗方法。袁大明医生钻研和使用同类疗法接近30年，现在破天荒地在网络世界和大家分享他的经验和心得，解开成功运用同类疗法的秘诀，详尽地介绍各种同类疗剂、疗剂的特性和应用范围，帮助大家自己找到适合自己的灵丹妙药。当然如果各位听众的问题是比较复杂，发觉自己处理不到，需要袁医生的帮助，亦都可以直接预约袁医生会诊的。大康自然健康中心的电话是25773798。现在就来听一听医生要为大家介绍哪只疗剂啦。白头翁 Pulsatilla 白头翁 Windflower， 在同类疗法来讲，白头翁是一个经常用在一些急性和慢性的病，适应白头翁的人的通常是一些女性，比较温和的温柔的脾气非常之好的，但也都容易喊的，有时讲讲嘢嗰时候咧，佢有好容易喊流泪，咁所以比较咧系呢一类咁样嘅型嘅女性。咁细蚊仔都系嘅，即系容易即系容易喊啊，同埋好即系好容易引到你嘅同情可怜佢，因为佢好乖嘅，好黐人嘅吓。病嗰阵时候咧，系黐住个妈妈或者黐住个屋企人嘅。好啦，咁。白头翁呢有几个好紧要嘅嘅症状嘅。其中呢就係、是、呢佢嗰个係好似一个风吹里面嘅嘅一朵花，好容易呢随风飘荡。咁所以呢係通常呢个人呢都係比较上呢係好容易转嘅。即係嗰个症状方面啦，个人嘅性格方面啦，都係好容易转嘅。白头翁咧，通常咧佢系会中意新鲜嘅空气啊，佢唔舒服嘅时候咧，佢都要求咧打开个窗门能够有新鲜空气流通啊，或者咧佢病都好咧，如果俾佢出边喺户外去散步啊走动咧，咁佢就会个症状会突然之间好翻嘅。咁同埋咧喺即系一啲焗嘅地方啊房间啦，咁佢就唔中意嘅，所以瞓觉咧。通常咧，白头翁咧都系希望咧打开个窗咁样样嘅。咁白头翁嘅性格咧，都系中意群体啦，中意陪伴啦，中意有朋友啦。佢唔中意一个人啊。通常咧小朋友白头翁小朋友系好容易氹嘅啊。佢唔开心啊，你走去氹下佢咧，佢好快就会平静安定落嚟噶啦。好啦，咁白头翁个
精神的状态呢，很多时候呢他 是需要人陪，很怕被人抛弃，有小朋友他喜欢有人陪伴的，当然呢会不开心的时候呢就会容易哭泣喊出来，楚楚可怜这样的，就比较上是容易喊的。但当然呢亦都会受那个经期的影响呢，在经期的时间呢可能会敏感啊，变化无穷啊，这些这样的经前的症状的。咁他的情绪就很容易变动啊，咁有时喊，有时开心咁样，有时哭，有时敏感，即变得好快嘅。咁所以白头翁嘅症状呢好多时候呢都系会不断咁变嘅。有时候呢譬如佢痛都好啦，咁痛呢有时候尖痛啊，嗰、那个冤痛啊，沉痛啊，压力痛啊，咁佢不断咁变嘅。同埋呢佢痛个位置呢又成日走嚟走去嘅。可能是关节，有时候头痛啊，有时候一边啊，总之走嚟走去嘅。咁通常呢佢当佢痛呢係冻敷会比较舒服，尤其是关节炎啊，嗰、那个关节嗰啲痛呢佢比较用冻敷通常会舒服啲嘅。咁好啦，咁白头鹰嘅人呢如果身体有啲出现分泌鼻哥鼻涕方面呢通常呢会有啲黄啊绿啊白水汪汪，又开始结，有时候稀咁所以开始鼻水可能呢啲咁不断咁变动嘅有时候嗰个吐泻啦或者个痰方面啦甚至乎呢嗰、那个经期嘅分泌出嚟嗰啲排泄物呢都有成日要变嚟变去㗎，即係好多形状都会变咁样。咁白头翁嘅人呢係唔多口汗就佢病都好啦，发烧都好啦，佢就会黐住个人，黐住个妈咪，但你通常叫佢饮水呢，佢嗰时佢係唔鍾意饮水嘅。好啦，咁白头翁好多时候呢可以用喺一啲急性或者慢性嘅阴道炎或者中耳炎好多时候中耳炎夜晚黑就比较会黄昏就会比较差嘅。这个中耳炎呢是有十蚊的中耳炎呢白头翁是一个差不多一个是首选的疗剂之一嚟嘅。咁当然呢中耳炎之外呢亦都有啲鼻窦炎啦尤其是排出嗰啲又结又黄嘅鼻涕啊绿绿嘅鼻屎啊咁样。夜晚黑黄昏会差但一个户外的清凉的空气会舒服的。咁饮冻嘢呢会令到佢会舒服啲嘅。好啦白头翁呢嗰、那个通常呢是怕热怕焗啦亦都系食物方面呢唔中意食啲太肥腻嘅嘢煎炸嘅嘢好多时候呢佢食到啲太肥腻嘅嘢呢会出现问题嘅。但係呢白头翁有时候呢有啲固执嘅有时佢有啲念头呢係出现咗呢係固定咗係唔係几肯变嘅。譬如佢突然之间觉得原来呢对你唔好㗎咁样有啲食物呢係有啲飲食方法呢好有害㗎咁或者呢係唔鍾意缺乏啦认为性行为係唔好啊咁样。咁亦都好多时候呢会出现嗰啲妒忌心诸如此类咁。咁所以好多时候呢佢有啲好突然之间呢啲咁嘅固执嘅整体嘅行为嘅。咁白头翁呢係一个好好用㗎尤其是小朋友通常喺嗰个细蚊仔出现嘅一般嘅病譬如中耳炎啊头痛啊仲有嗰个眼挑针啦花粉热啦嗰个麻疹啦水痘啦同埋山炸腮啦咁如果你遇到呢啲咁嘅情况下小朋友生麻疹啦山炸腮呀水痘啦咁你发现呢佢个情绪状态呢就係好黐人嘅喺度喺哭泣呀係非好可怜嗰种咁样又唔肯飲水呀咁但总之要你跟住你唔可以离开佢呀咁呢啲好多时候呢都係嗰个白头翁嗰个主要嘅情绪症状嘅。所以白头翁一个好好嘅十蚊仔嘅疗剂嚟嘅吓咁家庭应该呢一般有小朋友呢都应该呢常备呢个疗剂嘅。袁医生头先介绍咗嘅同类疗剂
觉得啱唔啱你自己用呢？系唔系就系你嘅灵丹妙药啊？需要嘅话，有关同类疗法疗剂可以喺铜锣湾渣甸街富盛商业大厦二楼大康自然健康中心同埋六创意健康店买得到。查询电话是25773798或者28824848，大家亦都可以在网上订购，网址是 online.healthshop.com.hk online.healthshop.com.hk 嘅。好啦，今次节目嚟到呢度，下次再见，拜拜。